ওয়াটারফল ওয়াটারফল বাবু রথটিকে ব্রহ্ম তো অনেক প্রকার হয়ে রয়েছে দারু ব্রহ্ম পূর্ণ ব্রহ্ম জ্ঞান ব্রহ্ম না ব্রত যাই যাই परिष्कार भावरे अच्छा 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 दे दे डाइजेस्ट हवा दे दे अच्छा हाँ रंगमती बाजी भाई मैंने बार बार कहूँ सबलपुरी उठे दबा गीत तो ना कुछ है भाई चेष्टा करबो सब कृष्णकर के गावार लगा ये तो आगे हमने कृष्णकर भाव लगे ए कोना कानो बेनु पानी काना भाबुचू दिन दहाड़ा दही गुरस चुरे खाउचू ठीक नुहेटा तोर चलन तोर लागी रही नहीं हुए न दुई दिन कि दुई दिन कि तीन दिन नहीं तुई सबु दिन रे तुई सबु बेले रे उत्पाती आहे सुकोला को नहीं कहाँ उत्पात कम बाबू तुई सबु बेले रे तुई सबु दिन रे उत्पाती
कर्मा जो सुंदरानी କରୁଛେ କେତେ ଭୁଲ এটা কাউন্স বলিয়া এটা সে গুরু নুহে বলিয়া লাগুছে দেখা লাগুছে আসিব কানা আছে কি জামা কেনতা আছে এ বিজয় কৌতিলে রামঙ্গর স্বেদবিন্দুর কংসর উৎপত্তি আচ্ছা খাইবারে কিন্তু আমার টাওলা কথা কেনতা আছে সেটা দেখি সমস্ত দেবতা সভা পরিত্যাগ করলে রে বাবু বেদ বড় ব্রহ্মা করেছিল তো কোন সাঙ্গে সাঙ্গে কামদেবকে অভিশাপ দিয়েছেন রে কামদেব এমন সভার মধ্যে বড় ইজ্জত মহৎ সব সারি দেল বড় অভিশাপ কেন হইলে এবং বড় অভিশাপ তো অসুর কুলে যাই জন্ম হবে যেতেবেলে অভিশাপ